먼지 하나 없이 반짝이는 차 안을 꿈꾸시나요? 그렇다면 밴딕트 차량용 무선 청소기 실버 라이닝 퓨어를 만나보세요. 21,000파스칼 위 강력한 흡입력으로 틈새 먼지까지 순식간에 없애준답니다. 200ml 넉넉한 먼지통과 150W 초고 출력, 2.5시간 넉넉한 사용 시간은 기본이고요. 6061 알루미늄 바디의 견고함은 물론 LCD 디스플레이와 LED 후면 라이트로 사용하기도 정말 편리해요. H13 등급 헤파 필터로 미세먼지 걱정 없이 깨끗한 공기까지 어디든 닿기 힘든 곳까지 완벽하게 청소할 수 있는 밴딕트 실버 라이닝 퓨어. 왜 역대급인지 직접 경험해보세요. 실제로 사용해보신 분들도 흡입력에 깜짝 놀라셨다고 하는데요. 발매트나 시트 틈새 먼지가 순식간에 사라지고 무선이라 정말 편하다는 후기가 많아요. 디자인도 깔끔하고 배터리도 오래가서 대만족이라고 하시네요. 충전도 15W 고속 충전으로 빠르고 디자인도 예뻐서 차에 두고 다니기 좋다는 말씀도 있답니다.